بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އާދެ، އަޅުމެން މި މިސްކިތުގަ ކުރިއަށް ގެންދާ މި ފޮތަކީ އަލްއިމާމް ޢަބްދުލް ޣަނީ އަލްމަޤްދިސީ ރަޙިމަހުﷲ ތަޢާލާ، އެކަލޭގެފާނު ޞަޙީޙު ބުޚާރީ އަދި މުސްލިމުގަ ފިޤްހީ ޙުކުމްތަކާ ބެހޭގޮތުން ވާހަކަތައް ދައްކާފަ ހުންނަ ޙަދީޘްތައް އެއްކޮށްފައިވާ ފޮތެއް. މި ފޮތަކީ މީ ޢުމްދަތުލް އަޙްކާމް. އާދެ، މި ފޮތުގަ އަށްވަނަ ޙަދީޘް މިއަދު އަޅުގަނޑުމެންނާއެކީ މިވަނީ. މި ޙަދީޘްގަ މިއިންނަނީ، عن حمران مولى عثمان بن عفان رضي الله عنه أنه رأى عثمان دعا بوضوء فأفرغ على يديه من إنائه فغسلهما ثلاث مرات، ثم أدخل يمينه في الوضوء، ثم تمضمض واستنشق واستنثر، ثم غسل وجهه ثلاثا ويديه إلى المرفقين ثلاثا، ثم مسح برأسه، ثم غسل كلتا رجليه ثلاثا، ثم قال: رأيت النبي صلى الله عليه وسلم يتوضأ نحو وضوئي هذا. وقال: من توضأ نحو وضوئي هذا ثم صلى ركعتين لا يحدث فيهما نفسه غفر له ما تقدم من ذنبه. އާދެ، މި ޙަދީޘްގަ މި ބަޔާން ކޮށްދެއްވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރެއްވި ގޮތް. އެހެން މި އަންނަނީ ޙަދީޘްގަ، عن حمران مولى عثمان بن عفان رضي الله عنه. ޙުމްރާނޭ ކިޔާ ބޭކަލަކު މީ ޢުޘްމާންގެފާނު މިނިވަން ކުރެއްވި އަޅެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، أنه رأى عثمان دعا بوضوء. ތިމަންކަލޭގެފާނު، ޙުމްރާން މި ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ދެކުނީމޭ ޢުޘްމާން ރަޟިޔަﷲ ޢަންހު ވުޟޫ ކުރުމަށްޓަކާ ފެން ގެންނަވާ މަންޒަރު. އެއަށްފަހު އެކަލޭގެފާނު ވުޟޫ ކުރެއްވި ގޮތް މި ކިޔާދެއްވަނީ. އަދި މި ޙަދީޘްގަ މި ކުރުކޮށް މި ބަޔާން ވަނީ، ޙުމްރާން އެއީ ޢުޘްމާންގެފާނުގެ އަޅެއް ނުވަތަ މިނިވަން ކުރި އަޅެއް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ޢުޘްމާންގެފާނު މީސްތަކުންނަށް ވުޟޫ ކޮށްދެއްވުމަށް ދެއްކެވުމަށް ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރައްވާ ގޮތް ޢުޘްމާންގެފާނު ދެކެވަޑައިގެންނެވި ގޮތަށް މީސްތަކުންނަށް އެ އުނގަންނައިދިނުމަށްޓަކާ ފެން ގެންނެވުމަށްފަހު ދެން ކަންތައްތައް ހިނގައިދިޔަ ގޮތުގެ ތަފްޞީލީ ޙާދިސާއެއް. އެ މި އަންނަނީ، أنه رأى عثمان دعا بوضوء. ޙުމްރާން ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ދެކުނީމޭ ޢުޘްމާންގެފާނު ފެން ގެންނަވަނިކޮށް، އެއަށްފަހު فأفرغ على يديه من إنائه. އެއަށްފަހު އެކަލޭގެފާނުގެ ދެ އަތްތިލަ ނުވަތަ ދެ އަތަށް ދެ އަތް ދޮވެލެއްވިއޭ. އެ ކަންވާރުން ފެން އަޅުއްވާ، އެކަލޭގެފާނުގެ ދެ އަތްތިލަފުޅު ރީތިކޮށް ސާފުކޮށް ދޮވެލެއްވިއޭ. فأفرغ على يديه من إنائه فغسلهما ثلاث مرات. އެ މާނައަކީ ދެ އަތްތިލަ ތިން ފަހަރު ރީއްޗަށް ދޮވެލެއްވިއޭ. ދެ އަތްތިލަ އެއިން ފެން އަޅުއްވާ، އެ ފެން ކަންވާރުން ނުވަތަ ފެން އެތިން ފެން އަޅުއްވާ، އަތްތިލަ ރީއްޗަށް ތިން ފަހަރު ދޮވެލެއްވިއޭ. ثم أدخل يمينه في الوضوء. ދެން އެކަލޭގެފާނުގެ ކަނާތްޕުޅު އެ ފެން ކަންވާރުގެ ތެރެއަށް ލެއްވިއޭ. އެންމެ ފުރަތަމަ ފެން ކަންވާރުގެ ތެރެއަށް ލުމުގެ ބަދަލުގަ އެއިން ބޭރަށް އެކަލޭގެފާނުގެ ދެ އަތްތިލަ ރީއްޗަށް ދޮވެލެއްވި ތިން ފަހަރު. އެއަށްފަހު އެކަލޭގެފާނުގެ ކަނާތްޕުޅު، ثم أدخل يمينه في الوضوء، އެކަލޭގެފާނުގެ ކަނާތްތިލަފުޅު ކަންވާރުގެ ތެރެއަށް ލެއްވިއޭ. އާދެ، މިއިން ސާފުވޭ ވަރަށް ރަނގަޅަށް. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ރަށްފުށުގަ ނުވަތަ ފަހަރެއްގަ ވެދާނެ މާލޭގަވެސް ބޮޑުވެ މީހުންނަށް ފެންނަ މަންޒަރެއް ދާނިން ވުޟޫ ކުރާ މަންޒަރު. އިނގޭތޯ؟ އެމަ އެ ކުރީ ޒަމާނުގަ ނުވަތަ އެއީ މާގިނަ ދުވަސްތަކެއް ނޫން، މިހާރުވެސް އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށުގަ ދާނިން ވުޟޫ ކުރެވޭ. އެހެން ބައެއް ފަހަރު އަޅުގަނޑުމެން ކުޑައިރު ފެން ދާނީގެ ތެރެއަށް އަތް ލާ ކަމުގަ ވާނަމަ އެކަމަށް އިންކާރު ކުރާނެ. އެހެންނަމަވެސް ސުންނަތުން މި ސާބިތުވާ ގޮތަކީ، ޢުޘްމާންގެފާނު މި ދައްކަވަނީ އެންމެ ފުރަތަމަ ދެ އަތްތިލަ ރީއްޗަށް ތިން ފަހަރު ދޮވެލުމަށްފަހު، ފެން ދާނީގެ ތެރެއަށް މި އަތްލައްވަނީ. ނުވަތަ ފެން ކަންވާރުގެ ތެރެއަށް އެކަލޭގެފާނު ކަނާތްޕުޅު މި ލައްވަނީ. އާދެ، ثم أدخل يمينه في الوضوء. ދެން އެއަށްފަހު މި އަންނަނީ، ثم تمضمض واستنشق واستنثر. އެހެންމަ ކަނާތުން ފެން ނަންގަވަނީ، ނަންގަވާފަ تمضمض، ކޯދު ދޮވެލެއްވި، އަނގަ ދޮވެލެއްވި، واستنشق، އެއާއެކީގަ ނޭފަތަށް ފެން ދަމާލި، މާނައަކީ ނޭފަތުން ފެން ދަމާލަނީ އެތެރެއަށް. ނޭފަތުން ނޭވާލާއިރު އެތެރެއަށް ދަމާލަނީ، واستنثر. ދެން އެ ފެން ބޭރުކޮށްލެއްވި. އަދި މީގެ ކުރީގެ ސާވަޅު މި ބައި ޙަދީޘެއްގަ ކިޔާދީފިން، އެ ސުންނަތް ގޮތަކީ ކަނާތުން ފެން ނަގާފަ އަނގަޔާ ނޭފަތާ ހަމަޔަށް އެކީގަ ލުން، ނޭފަތާ ހަމަޔަށް ދިޔުމުން ދަމާލުން އެތެރެއަށް. ދެން އެ ބޭރަށް ފޮޅާލާ ބައި ވާތުން ފޮޅާލުން އެއީ ސުންނަތް ގޮތަކީ. ثم تمضمض واستنشق واستنثر. މިގޮތަށް އެކަލޭގެފާނު ކުރެއްވުމަށްފަހު، ثم غسل وجهه ثلاثا. ދެން އެކަލޭގެފާނުގެ މޫނުފުޅު ތިން ފަހަރު ދޮވެލެއްވިއެވެ. މޫނަކީ ނިއްކުރީގަ އިސްތަށި، ބޮލުގެ އިސްތަށި ފަޅާ ހިސާބުން ދަތްދޮޅިއާ ހަމަޔަށް ދިގަށް ހުރަހަށް އެއްކަންފަތުން އަނެއްކަންފަތަށް. އެއީ މޫނަކީ. އެއީ މޫނަކީ. އޭގެ ތެރޭގަ ހިމެނޭ މޫނު ތިން ފަހަރު ދޮވެލެއްވިއޭ. މޫނު ތިން ފަހަރު ދޮވެލެއްވިއޭ. ويديه إلى المرفقين ثلاثا. ދެން އަނެއްކާވެސް ކޮންމެ ފަހަރަކު މޫނު ދޮންނަން ކޮންމެ ފަހަރަކު ފެން ނެންގެވުމަށްފަހު އެއްފަހަރު ދޮވެލެއްވާފަ އަނެއްކާވެސް ފެންކަންވާރުގެ ތެރެއިން އަތްލުމަށްފަހު އަނެއްކާވެސް ފެން ނެންގެވުމަށްފަހު މޫނު ދޮވެލަން. އެގޮތަށް ތިން ފަހަރު ކުރުމަށްފަހު، ويديه إلى المرفقين ثلاثا. އެކަލޭގެފާނުގެ އަތް އުޅަބޮއްޓާ ހަމަޔަށް ތިން ފަހަރު ދޮވެލެއްވިއެވެ. އަދި އަތަކީ އުޅަބޮއްޓާ އެކީގަ ގޮސް އިނގިލިތަކުގެ ކުރިއާ ހަމަޔަށް، އިނގިލިތަކުގެ ކުރި ހިމެނެން ޖެހޭނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ވުޟޫ ކުރަން ފެއްޓި އިރުގަ ފެން ނަގާފަ އަތްތިލަ ދޮވުނެއް ކަމަކު، ވުޟޫގެ ވާޖިބްތަކުގެ ތެރެއިން ހިމެނޭ އުޅަބޮއްޓާ އެކީގަ އަތްކުރި އިނގިލިތަކާ ހަމަޔަށް، އިނގިލިތައް ނިމޭ ހިސާބަށް ދޮންނަން ޖެހޭ. އޭގެ މާނަޔަކީ، މީހަކު ފެން ހުސްކުރި ދަށަށް އަތް ލާފަ އުޅަބޮއްޓާ އެކީގަ މިހާ ހިސާބަށް އަތްތިލަ ނުދޮންނަ ކަމުގަ ވާނަމަ، އޭނަގެ ވުޟޫ ޞައްޙައެއް ނުވާނެ. އެއީ އެންމެ ފުރަތަމަ ދޮވުނީ އެއީ ސުންނަތް ދޮވުމެއް. މިހާރު މި ދޮންނަނީ ފަރުޟު ނުވަތަ ވާޖިބް ދޮވުމެއް. އެ ދޮވުމުގަ ދޮންނަން ޖެހޭނީ އުޅަބޮއްޓާ އެކީގަ އިނގިލިތަކާ ހަމަޔަށް އަތް ދޮންނަން ޖެހޭނެ ތިން ފަހަރު ދެއަތްވެސް އެކަލޭގެފާނު ދޮވެލެއްވި ކަމަށް. ثم مسح برأسه. ދެން އެކަލޭގެފާނު ބޮލުގަ ފެން ފޮހުނޭ. އަދި މި ޙަދީޘްގަވެސް، އަދި ބައެއް ޙަދީޘްތަކުގަވެސް ބޮލުގަ ފެން ފޮހޭ ވާހަކަ އަންނައިރުގަ ކަންފަތުގެ ވާހަކައެއް ނާދޭ. އެހެންނަމަވެސް އެހެން ޙަދީޘްތަކުގަ އައިސްފަ ހުރި، الأذنان من الرأس. ދެ ކަންފަތަކީ ބޮލުގެ ތެރެއިން ހިމެނޭ އެއްޗެކޭ. އޭގެ މާނަޔަކީ ކަންފަތާ ބޮލަކީ ފެން ފޮހޭ ގުނަވަނެކޭ. ކަންފަތުގައިވެސް ފެން ފޮހޭނީ، އަދި ބޮލުގައިވެސް ފެން ފޮހޭނީ. ثم مسح برأسه. އަދި މި ޙަދީޘްގަ ސީދާ އެހެން ރިވާޔަތްތަކުގަ އައިސްފަ ހުރި އެ ކުރާގޮތްވެސް ތަފްޞީލުކޮށް، އަޅުގަނޑު އިންޝާﷲ މިރޭގަ އެ ބައިވެސް ބަލާލާނަން. ثم مسح برأسه، ދެން އެކަލޭގެފާނު ބޮލުގަ ފެން ފޮހުނޭ. ثم غسل كلتا رجليه ثلاثا. ދެން އެކަލޭގެފާނުގެ ދެ ފައިންޕުޅު އެކަލޭގެފާނު ތިން ފަހަރު ދޮންނެވިއޭ. އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވިއޭ، ފަޔަކީ ތަނބިކަށްޓާ އެކީގަ ދެ ފައި އެއްކޮށް ދޮވެލުން އެ ތިން ފަހަރު. ދެން އެކަލޭގެފާނު ވިދާޅުވިއޭ، ثم قال: رأيت النبي صلى الله عليه وسلم يتوضأ نحو وضوئي هذا. ތިމަންކަލޭގެފާނު ދެކުނީމޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޢުޘްމާނުގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ދެކުނީމޭ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިގޮތަށް ވުޟޫ ކުރައްވަނިކޮށް، ތިމަންކަލޭގެފާނު ދެކުނީމޭ. އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ވުޟޫ ކުރެއްވުމަށްފަހު، އެކަލޭގެފާނު ނަބިއްޔާ ޙަދީޘް ކުރެއްވިއޭ، من توضأ نحو وضوئي هذا، ތިމަންކަލޭގެފާނު މި ކުރެއްވި ގޮތަށް ވުޟޫ ކޮށްފި މީހާ، ثم صلى ركعتين، އެގޮތަށް ވުޟޫކޮށް ދެ ރަކުޢަތް ނަމާދެއް ކޮށްފި މީހާ، لا يحدث فيهما نفسه، އޭނަ އެ ނަމާދުގަ އިތުރު ހިޔާލުތަކެއް، ނަމާދުގެ ހިޔާލު ފިޔަވާ، ނަމާދުގެ ކަންތައްތައް ފިޔަވާ ދުނިޔޭގެ ހިޔާލުތަކެއް ނެތިއްޖެ މީހާ، އެ ނަމާދުގެ ތެރޭގަ، އެ ދެ ރަކުޢަތުގެ ތެރޭގަ، غفر له ما تقدم من ذنبه، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ފޮހެވިއްޖެ. އޭ ލޮބުވެތި އަޚުންނޭ، މަތިވެރި ޙަދީޘެއް. މި ޙަދީޘްގަ މި ބަޔާން ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރެއްވި ގޮތަށް ވުޟޫކޮށް، ދެން ދެ ރަކުޢަތެއް ނަމާދެއް ކުރަނީ. އެ ނަމާދުގަ އިތުރު އެހެން އެއްވެސް ދުނިޔަވީ ޚިޔާލެއް ނެތް. ﷲ އަށް ޚާލިޞްކޮށް، ޚުޝޫޢަތްތެރިކަމާއެކީގަ އޭނަ އެ ނަމާދު ކުރަނީ. އެ ނަމާދު ކޮށްފިކަމުގަ ވާނަމަ، އޭނަގެ އިސްވެ ދިޔަ ފާފަތައް ފޮހެވިގެން ހިނގައްޖެ. އޭ ލޮބުވެތި އަޚުންނޭ، ބައްލަވާ، ކިހާ މަތިވެރި ކަމެއްތޯ. ﷲ ތަޢާލާ އަސްލު ޙަޤީޤަތުގަ މި ވުޟޫ ޝަރުޢު ކުރެއްވި ނަމާދަށްޓަކާ ނަމާދު ކުރަން ޖެހޭނީ، ނަމާދުގެ ރޫޙަކީ ޚުޝޫޢަތްތެރިކަން، ބިރުވެތިކަން، ބިރުވެތިކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ބައެއް ޙާލަތްތައް ފެންނަނީ، އަޅުގަނޑުމެންގެ ތެރޭ މީހަކު ނަމާދަށް ހުންނައިރަށް ޝައިޠާނާ އައިސް ބައެއް ޙާލަތްތަކުގަ ނަމާދުގަ ކިޔޭ ނުކިޔޭ ހިސާބަށް ދިޔުން. ޝައިޠާނާ އޭނަގެ ނަމާދުގެ ޘަވާބުތައް އުނިކުރުމަށްޓަކާ ކުރާ މަސައްކަތް. އޭގެ ސަބަބުން ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް އެ ނަމާދުން ލިބެންޖެހޭ ފުރިހަމަ ޘަވާބު ނުލިބޭ. އެހެން ނޫންތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن العبد ليصلي الصلاة ما يكتب له منها إلا عشرها. އަޅާ ނަމާދެއް ކުރޭ، އޭނައަށް އެ ޙަޤީޤީ ޘަވާބުގެ 10 ބައިކުޅަ އެއްބައި މެނުވީ ނުލިބޭ. އެހެން މީހުންނަށް ތުސް އޭގެ ނުވަ ބައިކުޅަ އެއްބައި، އަނެއް ބަޔަކަށް އަށް ބައިކޮށްފަ އެއްބައި، އަނެއް ބަޔަކަށް ހަތް ބައިކޮށްފަ އެއްބައި. މިގޮތަށް ބައެއް މީހުންނަށް އޭގެ ނަމާދުގެ ދެ ބައިކޮށްފަ އެއްބައި މި ލިބެނީ. މި ޝައިޠާނާ އައިސް ވަސްވާސް ވައްދާ، ދުނިޔޭގެ ފިކުރުތަކާ ޚިޔާލުތައް ވައްދާ، އެ ނަމާދުގެ ރޫޙު، ޚުޝޫޢަތްތެރިކަން، ބިރުވެތިކަން އެ ނެތިގެން ދިޔާމަ އޭނަ ނަމާދުގެ ޘަވާބުތައް އުނިވެގެން އެދަނީ. އެހެން ލޮބުވެތި އަޚުންނޭ، މި ޙަދީޘްގަ މި އަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރެއްވި، ވުޟޫ ކުރެއްވި ގޮތަށް ވުޟޫކޮށް، ދެ ރަކުޢަތް ނަމާދެއް ކޮށްފި މީހާ އޭނަގެ އިސްވެ ދިޔަ ފާފަތައް ހިނގާ ގޮސް. އަދި މި ޙަދީޘް މި ރިވާ ކުރައްވަނީ ޙުމްރާން ޢުޘްމާން ބިން ޢައްފާންގެ ކިބައިން. ޙުމްރާން މައުލާ ޢުޘްމާން ބިން ޢައްފާނޭ މި ކިޔަނީ، އެއީ ޙުމްރާނަކީ އަޅެއް، އެކަލޭގެފާނު މި ލިޔުން ކުރެއްވީ ޢުޘްމާންގެފާނު، އެކަލޭގެފާނުގެ ބައްޕަޔަކީ ކޮންބައެއްކަން ނުވަތަ ބައްޕަޔަކީ ކާކު ކަމެއް ޢާއިލާ ބަޔަކު ނޭނގެ. އެހެންވުމުން އޭރު އިސްލާމް ދީނުގަ ހުއްދަ ދެއްވީ އެ މިނިވަން ކުރި މީހާޔަށް ނިސްބަތްކުރުން. ޙުމްރާން މައުލާ ޢުޘްމާން ބިން ޢައްފާން. ޙުމްރާން ޢުޘްމާންގެފާނު މިނިވަން ކުރެއްވި އަޅެކޭ. މިގޮތަށް ކިޔުމުން އެމީހުންގެ ނަސަބު ދެން ފަހުން އޮތް ޖީލުތަކަށް އެނގިގެން ދާނެ. އަދި ޢުޘްމާންގެފާނަކީ އެކަލޭގެފާނުގެ ކުންޔާއަކީ އަބޫ ޢަމްރު، އެއީ މުސްލިމުންގެ ތިންވަނަ ޚަލީފާ. އެކަލޭގެފާނުގެ އަސްލު ނަންފުޅަކީ ޢުޘްމާން ބިން ޢައްފާން ބިން އަބިލް ޢާޞް ބިން އުމައްޔާ އަލް ޤުރަޝީ އަލް އުމަވީ. އެކަލޭގެފާނަކީ އަބޫބަކުރުގެފާނުގެ އަތްޕުޅު މައްޗަށް އިސްލާމް ވަޑައިގެންނެވި ބޭކަލެއް. އެކަލޭގެފާނު ދެ ހިޖުރަ ކުރެއްވި، ޙަބުޝްކަރައަށްވެސް ހިޖުރަ ވަޑައިގެންނެވި. އެއަށްފަހު ޙަބުޝްކަރައިން އެނބުރި ވަޑައިގެން މަދީނާއަށް ހިޖުރަ ކުރެއްވި. އެކަލޭގެފާނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެ ދަރިކަނބަލުންނާ ކައިވެނި ބައްލަވައިގެން ބޭކަލެއް. ރުޤައްޔާއާ އެންމެ ފުރަތަމަ ކައިވެނި ބައްލަވައިގެންނެވި. ރުޤައްޔާ އަވަހާރަވުމުން އެކަމަނާގެ އުޚްތު އުއްމު ކުލްސޫމާ އެކަލޭގެފާނު ކައިވެނި ވަޑައިގެންނެވި. އެހެންވެ އެކަލޭގެފާނަށް މި ކިޔަނީ ޛުއްނޫރައިންނޭ. އަދި އެކަލޭގެފާނަކީ ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއް ޙަދީޘެއްގަ ދެއްވާފައިވާ 10 ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައިޢަތުއް ރިޟްވާން ނުވަތަ ޢުމްރާއަށް ވަޑައިގެންނެވުމުން މައްކާގެ ޤުރައިޝުން އެކަލޭގެފާނު ޢުމްރާ ވުމަށް މަނާކުރި. އެހެން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެކަލޭގެފާނު ފޮނުއްވީ ޢުޘްމާނުގެފާނު މުޝްރިކުންނާ މަޝްވަރާ ކުރުމަށް. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚަބަރު ލިބިވަޑައިގަންނަވަނީ ނުވަތަ ޚަބަރު ފެތުރެނީ ޢުޘްމާނުގެފާނު ޝަހީދުކޮށްލެވިއްޖެ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ގަހުގެ ދަށުގަ ހުރެ ބައިޢަތެއް ހިއްޕެވި ހުރިހާ މުސްލިމުން އެބައިމީހުން ޝަހީދުވެ ނުވަތަ ނަޞްރު ލިބިއްޖައުމަށް ދާންދެން މުޝްރިކުންނާ ހަނގުރާމަ ކުރުމަށް. އެ ބައިޢަތުއް ރިޟްވާނޭ ކިޔަނީ. ދެން މުސްލިމުންނާ މުޝްރިކުންނާ ދެމެދު އެގްރިމެންޓެއް ހެދި. އޭގެ ދަށުން އޭގެ ފަހުން އެނގެނީ ޢުޘްމާނުގެފާނު އަވަހާރަ ނުވަތަ ޝަހީދު ކޮށް ނުލެވޭކަން. އެހެން ނަމަވެސް، އެކަލޭގެފާނުގެ ވެރިކަމުގަ، އެކަލޭގެފާނުގެ ޚިލާފަތުގަ، އެ ޚިލާފަތް ދެމިގެން ދިޔަ 12 ވަރަކަށް އަހަރު، އޭގެ ތެރޭގަ އެކަލޭގެފާނު އަވަހާރަ ކުރެވުނީ ޤުރުއާން ކިޔަވަން އިންދާ، ޚަވާރިޖީންގެ ތެރެއިން މީހަކު އެކަލޭގެފާނު ޝަހީދުކޮށްލަނީ ހުކުރު ދުވަހުގަ. އެކަލޭގެފާނު ފަސްދާނު ލެވިފަ ވަނީ ބަޤީޢުގަ. މަސްޖިދުއް ނަބަވީއާ ޖެހިގެން އެ އިންނަ ގަބުރުސްތާން ބަޤީޢު. އެ ގަބުރުސްތާނުގެ އެކަލޭގެފާނުގެ ގަބުރު މިހާރަށް ދާންދެން ވެސް ފާހަގަވާ ގޮތަށް ހުރޭ. އަދި މި ޙަދީޘްގަ މި އަންނަނީ ވުޟޫ ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަ ތިން ފަހަރު އަތް ދޮތުން. އަދި އަޅުގަނޑު ބަޔާން ކޮށްދިނީ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ސުންނަތް ކަމެކޭ. އެއީ ސުންނަތް ކަމެކޭ. އެއީ ކޮބައިތޯ ސުންނަތް ކަމަކަށް ވާންވީ ސަބަބަކީ؟ އެ މާނައިގެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވުޟޫގެ އާޔަތެއް ބާވާލައްވާފަވޭ، يا أيها الذين آمنوا إذا قمتم إلى الصلاة، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ގަސްތުކޮށްފި ކަމުގަ ވާނަމަ، فاغسلوا وجوهكم، ތިޔަބައިމީހުންގެ މޫނުތައް ދޮންނާށޭ. އެހެން ﷲ ތަޢާލާ އާޔަތުގަ އަތުގެ ވާހަކަ، އަތްތިލައިގެ ވާހަކަ އެންމެ ފުރަތަމަ ނުގެންނަވާ، އެ މޫނުން ފައްޓަވަނީ. އެހެން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ އާޔަތުގަ އައިއްސަވާ ތަރުތީބު އަދި އެ އާޔަތުގަ އައިއްސަވާ ގުނަވަންތައަކީ އެއީ ވާޖިބު ގުނަވަންތަ، ދެން އެނޫން ގުނަވަންތައަކީ އެއީ ސުންނަތް ގުނަވަން ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އަދި ވުޟޫގެ ގުނަވަންތަކުގެ ތެރެއިން ހުރިހާ ގުނަވަނަކަށްވެސް ސުންނަތްވެގެން ވަނީ ތިން ފަހަރު ދޮވުން، ދޮތުން އެންމެ ގުނަވަނެއް ފިޔަވާ. އެއީ ބޯ، ބޮލުގަ ފެން ފުހެން ޖެހޭނީ، އަދި އެއީ ބޮލާ ކަންފަތާ އެކީގަ އެއީ އެއްފަހަރު. އަދި އަޅުގަނޑު އެ ވާހަކަތައް ތަންކޮޅެއް ތަފްސީލުކޮށް އިންޝާﷲ މިރޭގަ ބަޔާންކޮށްދޭނަން. އަދި އަޅުގަނޑު އެ ވާހަކަތައް އިންޝާﷲ މިރޭގަ ބަޔާންކޮށްދޭނަން. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، فالطهارة ثلاثا ثلاثا، ޠަހާރަތު ނުވަތަ ވުޟޫ ކުރުން މިވަނީ ތިނަކުން ތިނަކުންނޭ. މާނައަކީ ތިނަކުން ތިނަކުން ގުނަވަނެއް ތިން ފަހަރު ދޮވުމަކީ މުސްތަޙައްބުވެގެންވާ ކަމެކޭ. ހަމައެކަނި ބޯ ފިޔަވައި ބޮލުގަ ޢިލްމުވެރިންގެ އިޚްތިލާފެއް ވޭ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، فالصحيح أنه لم يكرر مسح رأسه. އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބޮލުގަ ތިން ފަހަރަކު ފެން ނުފުއްސަވައޭ. بل كان إذا كرر غسل الأعضاء أفرد المسح الرأس. އެކަލޭގެފާނު އެހެން ގުނަވަންތައް ތިން ފަހަރު ދޮވެލެއްވި، އެހެންނަމަވެސް ހަމައެކަނި ބޮލުގަ އެންމެ ފަހަރަކު ފެން ފުހެލެއްވި ކަމަށް ސާބިތުވެގެންވޭ. هكذا جاء عنه صريحا. އެކަލޭގެފާނު ކިބައިން ޞަރީޙަކޮށް މިގޮތަށޭ އައިއްސަ ވަނީ. ލޮބުވެތި އަޚުންނޭ، ވުޟޫގެ ގުނަވަންތައް ތަރުތީބުން ދޮތުމަކީ އެއީ ވުޟޫގެ ވާޖިބުތަކުގެ ތެރެއިން ވާޖިބެއް. އެހެން ވުޟޫގެ ގުނަވަނެއް އިސްފަހެއް ނުކުރެވޭނެ. އޭގެ ކީރިތި ޤުރުއާނުގެ އާޔަތުގަ ތަރުތީބުކޮށް އައިއްސަވާ ގޮތަށް. އެހެން ނަމަވެސް، އަތްދޮންނަން ޖެހޭ ވަގުތު ވާތް އިސްކޮށްފި ކަމުގަ ވީ ނަމަވެސް، ވުޟޫ ޞައްޙަވާނެ، ވުޟޫ ޞައްޙަވާނެ. އެހެންވެސް އޭނަ ދޮންނަން މި ޖެހެނީ އަތް، އެހެންނަމަވެސް އޭނަ މި ދޮވުނީ ފުރަތަމަ ވާތް. ރަނގަޅު ގޮތަކީ ކަނާތް އިސްކުރުން، އެއީ ސުންނަތް ގޮތަކީ. އެހެންނަމަވެސް އޭނަ އެވަގުތުގަ ވާތް އިސްކުރި ކަމުގަ ވީ ނަމަވެސް، އޭނަގެ ވުޟޫ ޞައްޙަވާނެ. އަދި ބައެއް ގުނަވަންތަކަށް އެއްފަހަރު ލާފަ އަނެއްބައި ގުނަވަނަށް ދެފަހަރު ނުވަތަ ތިން ފަހަރު ލުމުން ވެސް ވުޟޫ ޞައްޙަވާނެ. އެހެންނަމަވެސް މުސްތަޙައްބު ގޮތަކީ ބޯ ފިޔަވާ އެހެން ހުރިހާ ގުނަވަނެއް ތިން ފަހަރު ދޮތުން. އަދި އޭގެ ދަލީލަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ވުޟޫގެ ވާހަކަތައް، ވުޟޫގެ ޙަދީޘް ރިވާކުރައްވާފައިވާ ހުރިހާ ބޭފުޅުން ވެސް ރިވާކުރައްވާފަވަނީ ތަރުތީބުން، ތަރުތީބުން. މި ހުރިހާ ގުނަވަނެއް ވަކިން ތަރުތީބުން ބަޔާންކޮށްދެއްވާފަވާނެ. އެއީ އެކަމުގެ ދަލީލް. އަދި ކީރިތި ޤުރުއާނުގެ ﷲ ތަޢާލާގެ އާޔަތް. އަދި ދެން މި ޙަދީޘަކީ، عن عمرو بن يحيى المازني عن أبيه قال، މީ ނުވަވަނަ ޙަދީޘް. عن عمرو بن يحيى المازني عن أبيه قال: شهدت عمرو بن أبي حسن سأل عبد الله بن زيد عن وضوء النبي صلى الله عليه وسلم فدعا بتور من ماء فتوضأ لهم وضوء رسول الله صلى الله عليه وسلم، فأكفأ على يديه من التور فغسل يديه ثلاثا، ثم أدخل يده في التور فمضمض واستنشق واستنثر ثلاثا بثلاث غرفات، ثم أدخل يده فغسل وجهه ثلاثا، ثم أدخل يده في التور فغسلهما مرتين إلى المرفقين، ثم أدخل يده في التور فمسح رأسه فأقبل بهما وأدبر مرة واحدة ثم غسل رجليه. އަދި މި ޙަދީޘްގައި މި އަންނަނީ ޢަމްރު ބުނު ޔަޙްޔާ އަލްމާޒިނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންގެފާނުގެ ބައްޕަ، ތިމަންގެފާނު ވިދާޅުވިއޭ، شهدت، އެކަލޭގެފާނު ބައްޕަ ވިދާޅުވިއޭ، شهدت عمرو بن أبي حسن سأل عبد الله بن زيد. ތިމަންގެފާނު، އެކަލޭގެފާނު ބައްޕަ ވިދާޅުވަނީ، ތިމަންނަ ދެކުނީމޭ ޢަމްރު ބުނު އަބީ ޙަސަން، އޭނަ މި ސުވާލު ކުރައްވަނިކޮށް ޢަބްދުﷲ ބިން ޒައިދަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވީ ކޮން ގޮތަކަށްތޯ އެއާމެދު ސުވާލު ކުރަނިކޮށް ތިމަންނަ ދެކުނީމޭ. فدعا بتور من ماء فتوضأ لهم وضوء رسول الله صلى الله عليه وسلم. އެހެން ޢަބްދުﷲ ބިން ޒައިދު މި ކުރައްވާ ގޮތަކީ ފެން ތައްޓެއް ނުވަތަ ފެން ކަންވާރެއް ގެނައުމަށް އަމުރު ކުރަނީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތަށް އެކަލޭގެފާނު ވުޟޫ ކުރައްވަނީ. فأكفأ على يديه من التور، އެއިން ތިން ފަހަރު އެކަލޭގެފާނުގެ އަތްތިލަ ފެން އަޅުއްވާ، އަތްތިލަ ތިން ފަހަރު ދޮވެލެއްވި. ثم أدخل يده في التور، ހަމަ އެގޮތަށް އެކަލޭގެފާނު އޭގެ ފަހުން އަތްތިލަ ދޮވެލުމަށްފަހު، ދެން އެ ފެންކަންވާރުގެ ތެރެއަށް ކަނާތްޕުޅު ލައްވާ، އެކަލޭގެފާނުގެ އަނގަޔާ އަދި ނޭފަތާ ދޮވެލެއްވިއޭ، ثلاثا بثلاث غرفات، ތިން ފަހަރު ދޮވެލެއްވިއޭ. ثم أدخل يده فغسل وجهه ثلاثا. އަދި އެއަށްފަހު އެކަލޭގެފާނުގެ މޫނުފުޅު ތިން ފަހަރު ދޮވެލެއްވިއޭ. ثم أدخل يده في التور فغسلهما مرتين إلى المرفقين. އެއަށްފަހު އެކަލޭގެފާނު ފެން ނަންގަވާ، އެކަލޭގެފާނުގެ ދެއަތް، އަތަކީ އުޅަނބޮއްޓާ އެކީގަ އެއްކުރި އިނގިލިތަކާ ހަމަޔަށް ދެފަހަރު ދޮވެލެއްވިއޭ. އަސްލު އާންމު ޙާލަތަކީ ތިން ފަހަރު ދޮވުން އެ ސުންނަތް ގޮތަކީ. އެހެނަސް މި ޙަދީޘްގަ މި އަންނަނީ ދެފަހަރު ދޮވެލެއްވިއޭ. ثم أدخل يده في التور، އަނެއްކާވެސް ފެން ކަންވާރަށް އަތްލުމަށްފަހު، فمسح رأسه، އެކަލޭގެފާނުގެ ބޮލުގަ ފެން ފުހެލެއްވިއޭ. فأقبل بهما وأدبر مرة واحدة. މާނަޔަކީ އެކަލޭގެފާނު ބޮލުގެ އިސްތަށިތަކުން ކުރިއަށް ގެންދެވުމަށްފަހު އަނެއްކާ ބޮލުގެ ނިއްކުރިޔާ ހިސާބުން އެއްކޮށް ފަހަތަށް ގެނައުމަށްފަހު އަނެއްކާވެސް ފަހަތުން ކުރިއަށް ގެންނެވިއޭ. އެއްފަހަރު ގެންނެވިއޭ. ثم غسل رجليه، އެއަށްފަހު އެކަލޭގެފާނުގެ ދެފައިންޕުޅު ދޮވެލެއްވިއޭ. އާދެ، މި ޙަދީޘް އިތުރަށް ތަފްޞީލުކޮށް ދެއްވާފަވޭ. މި ރިވާޔަތުގެ މި އަންނަނީ بدأ بمقدمة رأسه، އެހެން ރިވާޔަތެއްގެ މި އަންނަނީ بدأ بمقدم رأسه، އެކަލޭގެފާނުގެ ނިއްކުރީގެ އިސްތަށިތަކުން ފެއްޓެވި، حتى ذهب بهما إلى قفاه، އޭގެ ފަހަތާ ހަމަޔަށް ގޮސްދެވުމަށް ދާންދެން، ثم ردهما حتى رجع إلى المكان الذي بدأ منه. ދެން އެނބުރި ގެނައޭ، އެ ވުޟޫ ކުރަން ބޮލުގަ ފެން ފުހެން ފެއްޓެވި ހިސާބަށް ގެންނެވިއޭ. އާދެ، މިއީ ސުންނަތް ގޮތަކީ. ދެން އެއަށްފަހު އެ އަލަށް ފެން ނެގުމެއް ނެތިވެ ބާކީ ހުރި ފެނުން ދެ ކަންފަތުގަ ފެން ފޮހެލުން. އެއީ ސުންނަތް ގޮތަކީ. އިނގޭތޯ؟ އެއީ މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ސުންނަތް ގޮތަކީ، ބުޚާރީ އަދި މުސްލިމްގެ ޙަދީޘްގަ ސާބިތުވާ ގޮތަކީ. އެހެންމާ އެއީ ޖުމްހޫރު ޢިލްމުވެރިން ދެކިލައްވާ ގޮތަކީ. އެއާ ޚިލާފަށް ނުވި ޝާފިޢީ މަޒްހަބުގެ ބައެއް ޢިލްމުވެރިން އެބޭކަލުން ދެކިލައްވާ ގޮތުގަ ބޮލުގަ ތިން ފަހަރު ފެން ފޮހެން ޖެހޭނެ. އެހެންނަމަވެސް ޙަދީޘްގަ، އިމާމު ބުޚާރީ ޙަދީޘް އަދި މުސްލިމްގެ ޙަދީޘްގަ ސާބިތުވެގެން މި އަންނަނީ އެކަލޭގެފާނު ބޮލުގަ ފެން ފޮހެނު ގޮތަކީ، ބޮލުގެ ނިއްކުރިން އެންމެ ފުރަތަމަ ގެންގެންދިއުމަށްފަހު، ދެން އަނެއްކާވެސް ގެނައުމަށްފަހު، ބާކީ ހުންނަ ފެން ކަންފަތް އެއްފަހަރު ފޮހެލުން. އެއީ ބޮލުގަ ފެން ފޮހޭ ގޮތަކީ. ކަންފަތަކީ ބޮލުގެ ތެރެއިން ހިމެނޭ ގުނަވަނެއް. އެހެންވެ ޙަދީޘްގަ އާންމުކޮށް އެ ޒިކުރު ނުކުރެވޭނެ. އެހެން ޙަދީޘެއްގަ އައިސް އަންނަނީ، الأذنان من الرأس، ދެ ކަންފަތަކީ އެއީ ބޮލުގެ ތެރެއިން ހިމެނޭ ގުނަވަނެކޭ. އާދެ، އެހެން ރިވާޔަތެއްގަ މި އަންނަނީ، وفي رواية أتانا رسول الله صلى الله عليه وسلم فأخرجنا له ماء في تور من صفر. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވިއޭ ތިމަންނަމެންގެ ތެރެއަށް. ދެން އެކަލޭގެފާނަށްޓަކާ ފެން ކަންވާރެއް، ލޮއެންވާ ތައްޓެއްގަ، ކުޑަ ތައްޓެއްގަ ފެން ކަންވާރެއް ނެރެވުނޭ. ދެން އެކަލޭގެފާނު އެގޮތަށް ވުޟޫ ކުރެއްވިއޭ. ދެން ޞަޙާބީ ބޭކަލުން މި ނަގުލު ކުރައްވަނީ އެ މަންޒަރު އުއްމަތަށް، ތާބިޢީ ބޭކަލުން، ތާބިޢީ ބޭކަލުން އެކި ބޭކަލުންނަށް މި ނަގުލު ކުރައްވަނީ. އާދެ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތް. ޚުލާޞާއަކީ، ވުޟޫ ކުރާނެ ގޮތުގެ ޚުލާޞާއަކީ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާ ފަދައިން، يا أيها الذين آمنوا، އޭ އީމާންވި މީސްތަކުންނޭ، إذا قمتم إلى الصلاة، ތިޔަބައިމީހުން ނަމާދަށް ގަސްތު ކުރާ ކަމުގަ ވާނަމަ، فاغسلوا وجوهكم، ތިޔަބައިމީހުންގެ މޫނުތަކާ، أيديكم، ތިޔަބައިމީހުންގެ އަތްތައް، إلى المرافق، އުޅަބޮއްޓާ ހަމަޔަށް ދޮންނާށޭ، وامسحوا برءوسكم، އަދި ތިޔަބައިމީހުންގެ ބޮލުގަ ފެން ފޮހޭށޭ، وأرجلكم إلى الكعبين، އަދި ތިޔަބައިމީހުންގެ ފައިތައް ދޮންނާށޭ. އޭގެ އެންމެ ފުރަތަމަ ސުންނަތް ގޮތަކީ، ދެ އަތްތިލަ ތިން ފަހަރު ދޮދުން، އެއީ ސުންނަތެއް. އެއަށްފަހު އަނގަޔާ ނޭފަތަށް ފެންލާ، އެ ފެން ފޮޅާލުން. އެއަށްފަހު އޭނަގެ މޫނު، މޫނަކީ ނިއްކުރީގެ އިސްތަށި ފެޅި ހިސާބުން ދަތްދޮޅިއާ ހަމަޔަށް ދިގަށް، އަދި އެއްކަންފަތުން އަނެއްކަންފަތަށް ހުރަހަށް އެ ތިން ފަހަރު ދޮތުން. އެއަށްފަހު އޭނަގެ އަތް، އަތަކީ އިނގިލިތަކާ ހަމަޔަށް އުޅަބޮއްޓާ އެކީގަ ތިން ފަހަރު ދޮވެލުން ދެ އަތްވެސް. އެއަށްފަހު އޭނަގެ ބޮލުގަ ފެން ފޮހުން، ބޮލުގަ ފެން ފޮހޭނެ ގޮތަކީ، ނިއްކުރީގެ އިސްތަށި ފެޅި ހިސާބުން ފަހަތަށް އިސްތަށި ނިމޭ ހިސާބަށް އަނެއްކާ އެނބުރި ގެނައުމަށްފަހު، ދެން އެ ފެނުން ދެ ކަންފަތުގަ ފޮހެލުން. އެއީ ބޮލާ ކަންފަތުގަ ފެން ފޮހޭނެ ގޮތަކީ. ދެން އޭނަގެ ފައި ދެ ތަމިކައްޓާ އެކީގަ ތިން ފަހަރު ދޮވެލުން. މީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތަކީ. އަދި ކޮންމެ ގުނަވަނެއްގަ ސުންނަތް ވެގެން ވަނީ ކަނާތް ގުނަވަން، ކަނާތް އިސްކުރުން. އަދި މީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރެއްވި ގޮތަކީ. މި ޙަދީޘްގަ މި އަންނަނީ، އެގޮތަށް ވުޟޫކޮށްގެން އައިސް ދެ ރަކުޢަތް ނަމާދެއް ކޮށްފި މީހާ، އެ ނަމާދުގަ އިތުރު ވަސްވާސްތަކެއް ނެތް، ދުނިޔޭގެ ޚިޔާލުތަކާ ދުރުވެ، ހަމައެކަނި ނަމާދަށް އޭނަ ހުރެ، ނަމާދު ﷲ އަށްޓަކާ ކޮށްފިކަމުގަ ވާނަމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭނައަށް އިތުރު ޚިޔާލެއް އައެއް ކަމަކު، އޭނަ އެ ޚިޔާލަށް ނުގޮސް، ﷲއަށްޓަކާ ގަސްތުކޮށްގެން އޭނަ ނަމާދު އޭނަ ކޮށްފިކަމުގަ ވާނަމަ، އޭނަގެ އިސްވެދިޔަ ފާފަތައް ފޮހެވިއްޖެ. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.